এ যুবক, আল্লার ওয়াস্তে দয়া করি রোজাদার অবস্থায় আপনে মোবাইলটা লইয়া বইন না জানো। কথা মনো থাকবো নি? আমি কাঙ্গালে বুঝছি হিসাব করিয়া যে যদি কুনু মানষে রোজা রাখিয়া বড় মোবাইল লইয়া যদি দেখাত লাগি যায় বিনা দরকারে, কমসে কম পাঁচটা অঙ্গে গুনা করবো। কয়টা অঙ্গে? আত দি চালাইবো, আতর গুনা অইবো। চউখ দি দেখবো, চকুর গুনা অইবো। কান দি হুনবো, কানর গুনা অইবো। মুখ দি মাঝে মাঝে মাতিবো, বায় দেখিয়া তো মুখর গুনা অইবো। ব্রেইনর লগে খেলাইবো, অন্তর দিয়া মনে মনে মাতিবো। মনে মনে বউততা মনে মনে আট করবো, অগুলা গিয়া অন্তরর গুনাত নাম লেখবো। একটা মানুষে মোবাইল চালাইয়া কমসে কম পাঁচটা গুনার লগ ধরায়। আর যদি আল্লার বন্দায় রোজার প্রথম তনে 10 তারিখ পর্যন্ত যদি সঠিক নিয়মে আল্লার গুলামে আত, পাও, চউখ, মুখ, বডি, অন্তর সব কিছুরে যদি গুনার তনে বাঁচাইয়া, খানা পানাহার তনে বিরত রাখিয়া, আল্লার কুনু গুলাম বন্দা বান্দি যদি সঠিক নিয়মে রোজাটা ধরতে পারে, একজন মানষে বিশ্বাস রাখে জানো, যত বড় গুনাগার অয় না কেনে, ই মানুষটা আল্লার দয়ার ভিতরে গিয়া ঢুকি যায়। সুবহানাল্লাহ।